ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިހާރު ކުރިއަށްގެންދާ ޝަރީއަތުގެ މަޖިލިސަކީ މި ކޯޓުގެ ގަޒިޔާ ނަންބަރު 2021/HC-A/106 ނަންބަރު ގަޒިޔާ ގުޅިގެން. މި ގަޒިޔާގަ އިސްތިއުނާފް ކުރެވިފައިވަނީ ހައްދުންމަތީ ހަނަބައިދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 16/03C/2020 ނަންބަރު ގަޒިޔާ. އިސްތިއުނާފް ކުރި ފަރާތަކީ އަޙްމަދު ޔާސިރު، މުރިގުވިލާ، ލ. މާބައިދޫ. އިސްތިއުނާފް ރައްދުވަނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ކުރިއަށް މި ގެންދަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް. މައްސަލަ ބެލުމުގަ ބައިވެރިވާ ފަނޑިޔާރުން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ރިޔާސަތުގަ އަޅުގަނޑު ޙުސައިން ޝަހީދު އަދި އަޅުގަނޑާ އެކުގަ މައްސަލަ ބެލުމުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު އުސްތާޛު ޙުސައިން މަޒީދު އަދި ފަނޑިޔާރު އުސްތާޛު ޙަސަން ޝަފީޢު. ރިކޯޑިންއަށްޓަކާ މައްސަލާގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން މިވަގުތު އެ ފަރާތްތައް ތިއްބެވި ތަނާ، ނަމާ، އައިޑީ ކާޑް ނަންބަރާ، ހައިސިއްޔަތު އެނގޭނެހެން ތަޢާރަފެއް ދެއްވުމަށް ދަންނަވަން. އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވާނަން. މައިކް އޮން ކޮށްލަދެއްވާ. އަޅުގަނޑު އަޙްމަދު ޔާސިރު، ލ. މާބައިދޫ، މުރިނގުވިލާ. އަޅުގަނޑު މި ހުންނެވީ ލ. މާބައިދޫގަ. ލ. މާބައިދޫ ކޮންތަނެއްގަތޯ ހުންނެވީ؟ ލ. މާބައިދޫ ލިލީމާގޭގަ. އާދެ، މާ ވަކީލު. ޝުކުރިއްޔާ. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރުން، އަޅުގަނޑު ޝަޒީމް ވަޙީދު، މާސްގާފް(އ) ނިލަންދޫ. އަޅުގަނޑު މި ޖޮއިން މި ކުރަނީ ހުޅުމާލެ ހިޔާ ފްލެޓް H141803. އެއީ އަޅުގަނޑު މި ވަގުތު ދިރިއުޅެމުން އަންނަ ގެ. އަޅުގަނޑު މި ތަމްސީލް ކުރަނީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ވަކީލުކަން އިނގޭތޯ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގެ ސީނިއާ ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަލީ އަކްބަރު. ދައުލަތުގެ ފަރާތުން އަޅުގަނޑު މި އަޑުއެހުމުގަ މި ބައިވެރިވަނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގެ ހައްދުންމަތީ ގޮފި ލާމު ގަމުން. ދެން އަޅުގަނޑާއެކު އަދި އިތުރު ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި އައިޝަތު މުނާޝާ، މި ޕަބްލިކް ޕްރޮސިކިއުޓަރ. އަޅުގަނޑު ބައިވެރިވަނީ ޕީޖީ އޮފީހުން. މި މައްސަލާގެ އަޑުއެހުމެއް ވަނީ މީގެ ކުރިން ބޭއްވިފަ. އެ ދުވަހު މައްސަލާގެ އަޑުއެހުމުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފީ ނުކުތާތައް ހުށަހަޅާ އަދި އޭގެ ތަފްސީލުގަ ވާހަކަ ވެސް ދައްކާފަ ވަނީ. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސްގަ އޮންނާނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އިސްތިއުނާފީ ނުކުތާތަކާ ގުޅިގެން އެ ފަރާތުން ދައްކަން ބޭނުންވާ ވާހަކަތައް ދެއްކުމަށްޓަކާ ފުރުސަތު އެރުވުން. ދައުލަތުގެ ފަރާތުން ކުރިއަށް ގެންގޮސްދޭ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. މައްސަލާގަ މި އިސްތިއުނާފް ނުކުތާތައް ކުރިއަށް ގެންދާ އަޅުގަނޑު ސީނިއާ ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަލީ އަކްބަރު. އެންމެ ފުރަތަމަ މި ޖަވާބު ހުށަހެޅުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މައްސަލާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ދެ ނުކުތާއެއް އިސްތިއުނާފް ކޮށްފައި ނަމަވެސް، އޭގެ ތެރެއިން ފަހު ނުކުތާއީ 7.2ގަވާ ޖިނާއީ އިޖުރާއަތު ގާނޫނު 156 ވަނަ މާއްދާ ށ 2 އަދި 3 ވަނަ ނަންބަރާ ހިލާފަށް މައްސަލާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓު އޮތްކަމަށް ބުނެ ފާހަގަކުރި ހުށަހަޅާފައި ނުކުތާ އެ ދުވަހު މި މައްސަލާގެ އަޑުއެހުން އޮތް ދުވަހު އެ ފަރާތުން ވަނީ އެ ނުކުތާ ކުރިއަށް ގެންދަން ބޭނުން ނުވާ ކަމަށް ބުނެފަ. ދެން އެ ނުކުތާ އިސްތިއުނާފް ފޯމުގަ ހިމަނާ އިސްތިއުނާފް ކޮށްފަވާތީވެ، ދައުލަތުން ވެސް އިސްތިއުނާފް ޖަވާބު ފޯމު ހުށަހެޅިއިރު އެ ނުކުތާއަށް ޖަވާބު ހުށަހަޅާފަވާނެ. އެހެން ނަމަވެސް، އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ނުކުތާ ދޫކޮށްލާފަވާތީވެ، މި އަޑުއެހުމުގެ ދައުލަތުން އެ ނުކުތާއަށް ޖަވާބުދާރީއެއް ނުވާނަން. ދެން އެ ބައި ރެކޯޑިންއަށްޓަކާ ފާހަގަކޮށްލަން. އެހެންކަމުން މި މައްސަލާގަ މިހާރު އިސްތިއުނާފް ކުރެވިފައިވާ ފަރާތުން އިސްތިއުނާފް ކޮށްފައިވާ ގާނޫނީ މިވަނީ އެއް ނުކުތާ. އެ ނުކުތާއަކީ މި ދައުވާ ސާބިތުކުރުމަށްޓަކާ ދައުލަތުން ހުށަހަޅާފައި ހެކިންގެ ހެކިބަހުގަ ހުރި ފުށުއެރުންތަކަށް ބަލާއިރު، ކުށް ސާބިތުވާ ކަމަށް މި އެ ހެކިބަހުގަ ހުރި ފުށުއެރުންތަކަށް ޝަރީއަތުން މި ރިއާޔަތް ނުކޮށް މައްސަލަ ނިންމާފައިވާ ކަމަށް ބުނެ ހުށަހަޅާފައިވާ ނުކުތާ. މި ނުކުތާގެ ޖަވާބުގަ މި ދައުލަތުން ދަންނަވާލަން އޮތީ މައްސަލާގަ ހެކިބަސް ދިން ދައުލަތުގެ ހެކިވެރިންގެ ހެކިބަސް އެންމެ ފުރަތަމަ އަދާކުރި ގޮތަށް ދައުލަތުން ރިއާޔަތް ކޮށްލާނަން. މަޑުކޮށްލެވިއްޖެ. އިސްތިއުނާފް ކުރާ ފަރާތުން އިޝާރާތެއް ކުރައްވާތި. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރު. ދައުލަތުން ދެންމެ ވިދާޅުވި އިސްތިއުނާފީ ދެވަނަ ނުކުތާ އެއްކޮށް ދޫކޮށްލާފަވާ ކަމަށް ވިދާޅުވެފަވާތީ، އެދުވަހު އަޅުގަނޑުމެން މި ދޫކޮށްލާފަވާނީ އިސްތިއުނާފީ ދެވަނަ ނުކުތާގެ ހާގަ އިނގޭތޯ ފަނޑިޔާރު. އެންމެ ފުރަތަމަ އޭނަ އެ ދެވަނަ ނަންބަރު. އާދެ ފަނޑިޔާރު، ދެވަނަ ނަންބަރު، ތިންވަނަ ނަންބަރު މި ހުކުމަށް ވާސިލް މިހާރު ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 150 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 2 އަދި 3 ވަނިކޮށް 2 ދޫކޮށްލެވި. ރަނގަޅަށްތޯ މި ދެންނެވުނީ؟ އާދެ، އާދެ. އެހެންވީމަ މިހާރު މި އެދުވަހު 2 ދޫކޮށްލުމަށް މިހާރު އިސްތިއުނާފީ ނުކުތާ މި އޮތީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 156 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 3 ވަނަ ނަންބަރުގަ ބަޔާންކޮށްފައިވާ ގޮތާ ޚިލާފަށް. ދެން އެ ބާކީ ހުރި ބައި ގޮތުގެ މަތިން. އެހެން ނޫންތޯ؟ އާދެ، އާދެ. ރަނގަޅު. ދައުލަތުން ކުރިއަށް ގެންގޮސްދޭ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެހެންމަ ދެންމެ އެ ފާހަގަކުރި ފަދައިން އެ ނުކުތާގެ ބާކީ ބަޔަށް ވެސް ދައުލަތުން މި އަޑުއެހުމުގެ ޖަވާބުދާރީވާނަން. މައްސަލާގެ އެންމެ ފުރަތަމަ ނުކުތާއަށް ޖަވާބުދާރީވުމުގެ ގޮތުން ދައުލަތުން ފާހަގަކުރަން ހުރި ކަންކަމަކީ، އެންމެ ފުރަތަމަ ކަމަކަށް މި މައްސަލާގެ ހެކިބަސް ދިން ފަރާތްތަކުގެ ހެކިބަހުގެ، މި ހެކިބަހަށް ބަލާލާއިރު، މައިގަނޑު ގޮތެއްގަ ތިން ހެއްކެއްގެ ހެކިބަސް މި މައްސަލާގެ އެބައޮތް. އެންމެ ފުރަތަމަ މި މައްސަލާގަ މި ހެކިބަސް ދިން ފަރާތްތަކުގެ ތެރެއިން، ހުސެން ހަސަންގެ ހެކިބަހަށް ބަލާއިރު، ހުސެން ހަސަން ހެކިބަސް ދެމުން ބުނެފަވަނީ، އަޙްމަދު ޔާސިރު އަލީ ޝާރިމްއާ ދިމާ ބުނެފަވަނީ ކަތިލާނަމޭ މި އިބާރާތްކަން. ދެން ހަމަ މި މައްސަލާގެ ހެކިބަސް ދެއްވި ދައުލަތުގެ ހެއްކެއްކަމުގަ ސަމީރާ އަލީގެ ހެކިބަސް ދެމުން ބުނެފަވަނީ، އަޙްމަދު ޔާސިރު އަލީ ޝާރިމްއާ ދިމާ ބުނެފަވަނީ ކަތިލާނަމޭ، މަރާލާނަމޭ، މިރޭ އަތުނުވިޔަސް އަތުވި ދުވަހަކުން މަރާލާނަމޭ، ކަތިލާނަމޭ، އޮއްކޮށްލާނަމޭ މި އިބާރާތްކަމަށް. އަދި މި މައްސަލާގެ އަނިޔާ ލިބުނު ފަރާތް، އެއީ މި މައްސަލާގެ ދައުލަތުން ހުށަހަޅާފަ ހުރި ހެއްކެއްކަމުގަ އަލީ ޝާރިމްގެ ހެކިބަހަށް ބަލާއިރު، ބުނެފަވަނީ އަޙްމަދު ޔާސިރު އަލީ ޝާރިމްއާ ދިމާއަށް ބުނެފަވަނީ މަރާލާނީއޭ މި އިބާރާތްކަން އެނގެން އޮވޭ. އެކަންކަން މި ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގަ ހެކިން ދައްކާފަ ހުރި ވާހަކަތަކަށް ބަލާއިރު، އަދި މަޙްޟަރު ބަޔާންތަކުން ވެސް ފެންނަން އެބައޮތް. މީގެ އިތުރުން މި މައްސަލާގަ ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މަތީގަ މި ބުނެވިދިޔަ ތިން ހެކިންގެ ހެކިބަހަށް ބަލާއިރު، ދައުވާގަ ބުނާ ދުވަހު އަޙްމަދު ޔާސިރު އަލީ ޝާރިމް ދިރިއުޅޭ ގެޔަށް ކަތިވަޅިއެއް ހިފައިގެން އައިސް ރުޅިއައިސްގެން ޒުވާބުކޮށް އަޑުގަދަކުރަމުން ދަނިކޮށް، އެވަގުތު އެތަނަށް އަލީ ޝާރިމް ނުކުތުމުން އަޙްމަދު ޔާސިރު އަލީ ޝާރިމްއާ ދިމާއަށް އެ ކަތިވަޅިއާއެކު ދުއްވައިގަތްކަން ބުނެފައޮވޭ. އަދި މައްސަލާގެ ހެކިބަސް ދިން ބާކީ ހުރި ހެކިވެރިޔާ ކަމުގަވާ އަޙްމަދު ޝާހިދުގެ ހެކިބަހަށް ބަލާއިރުވެސް އެކަން އިތުރަށް ކަށަވަރުވޭ. ސުވާލު އުފެދިގެން އުޅޭ ކަމަކީ، އަޙްމަދު ޔާސިރު އަލީ ޝާރިމްއާ ދިމާއަށް އެ ކަތިވަޅިއާއެކު ދުއްވައިގަތް ވަގުތު ހިތްހަމަނުޖެހިގެން ބުނެފަވާ އިބާރާތާ މެދުގަ. މިހާރު ހެކިވެރިންގެ ބަހަށް މި އިޝާރާތް ކުރައްވާ މި ކަމެއް ކަށަވަރުވާ ކަމަށް ނުވަތަ ޔަގީން ކުރެވޭ ކަމަށް ބުނާ ނަމަ، އެއީ ކޮން ތަނަކުން ކިހިނެއް ކަން ވިދާޅުވެފަ ކުރިއަށް ގެންދަވައްޗޭ. އިނގޭތޯ؟ އެ މި މުޅި މައްސަލާގެ މި ފާހަގަކުރައްވަމުން ގެންދަވާ އެއްކަމަކީ، މިދެންނެވިހެން އެ ހެކިވެރިންގެ ހެކިބަހުގަ ހުރި ފުށުއެރުންތަކެއްގެ ވާހަކަ ގެންނަވާފަ މި އިސްތިއުނާފް ކުރައްވާފަ އޮތް ނުކުތާއެއް މި އަޅުގަނޑުމެން ކުރިމަތީގަ އޮތީ ވެސް. އެހެންވީމަ ދައުލަތުން ވެސް އެގޮތަށް ވާހަކަ ދައްކަވާއިރުގަ އެ ސާފު ވަނީ ކޮން ގޮތަކަށް ކިހިނެއް ކަން އެގޮތަށް ވިދާޅުވެފަ ކުރިއަށް ގެންގޮސްދެއްވުން. އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެކަން ސާފުވާން އޮންނަނީ މި މައްސަލާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގެ މި 5.9އަކުން ފެށިގެން، 5.11ގަ މި ފާހަގަކޮށްފަ ހުރި ކަންކަން. ދެން ހަމަ އެގޮތުގެ މަތިން މި ހެކިން ޝަރީއަތުގެ މަޖިލީހުގަ ދީފަ ހުރި މަޙްޟަރު ބަޔާންތައް މި ރިޕޯޓާއެކުގަ އެޓޭޗް ކުރެވިފަވާނެ. ރިޕޯޓްތަކުގަ، މި ރިޕޯޓުގަ ވާ ފަދައިން އެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގެ އެޓޭޗް ކުރެވިފަ ހެކިންގެ މަޙްޟަރު ބަޔާންތަކުން ވެސް އެބަ ފެންނަން އޮންނަކަން ދައުލަތުން އަޅުގަނޑު ވެސް މި އިޝާރާތް ކުރަނީ އެ މަޙްޟަރު ބަޔާންތަކުގަ މި ކިހާ ހިސާބެއްގަ ކީކޭތޯ ހެކިވެރިޔާ ބުނެފަ އޮތީ އެކަން ކަށަވަރުވާން. އެގޮތަށް ސާފުކޮށްލަދެއްވި އަޅުގަނޑު ފަސޭހަވާނެ ދިރާސާ ކުރަމުން ދާއިރުގަސް ބަލާލަން. އިނގޭތޯ؟ އާދެ. އަޅުގަނޑު މި މަޙްޟަރު ބަޔާންތަކަށް ބަލާއިރު، މި އެންމެ ފުރަތަމަ މި އަޙްމަދު، މާފުކުރައްވާ. މި އަލީ ޝާރިމްގެ މަޙްޟަރު ބަޔާނަށް ބަލާއިރު، މަޙްޟަރު ބަޔާނުގެ ދެވަނަ ޞަފުޙާގެ މި މަތިން ލައިން ކިޔާކަމުގަ ވާނަމަ، 18 ވަނަ މި ލައިންގަ މި އޮންނަނީ، ދައުލަތުން ކުރި ސުވާލުގެ ޖަވާބުގަ ދީފަ އޮންނަނީ ތޫނު އެއްޗެއް ކަތިވަޅިއެއް ކަހަލަ އެއްޗެއް އަތުގަ އޮތް. ދެން މަރާލާނެ ކަމަށް ބުނެ އައިމަ އަޅުގަނޑު ދުވެފަ އެތަނުން ވަނީ. އެގޮތަށް މި މައްސަލާގަ ދެން ހެކިބަސް ދެއްވި ހުސެން ހަސަންގެ ބަހަށް ބަލާއިރު، ހުސެން ހަސަންގެ މަޙްޟަރު ބަޔާނުގެ މި ދެވަނަ ޞަފުޙާގެ މަތިން އަށްވަނަ ލައިންގަ މި އޮންނަނީ، ދޮރު ހުޅުވާލިއިރު އޭރު ހުރި ގޯތިން އެތެރޭގަ ހުރެފަ ކަތިލާނަމޭ ކިޔާފަ ކަތިވަޅި ހިފައިގެން ހުރީ. މި ހަމަ އެއާ ވިދިގެން އެއް ލައިން ދޫކޮށްފަ ދެން މި އޮންނަނީ ކަތިލާނަމޭ ކިޔާފަ އެއްލަން ވެސް އުޅުނު. ދޮރާ ދިމާލު ހުރެފަ މި އޭގެން އަނެއްކާވެސް އެއް ލައިން ދޫކޮށްފަ މި އޮންނަނީ ޝާނިމް މި ނުކުންނަން ދޮރު ހުޅުވާލި އިރަށް ކަތިލާނަމޭ ކިޔާ ކަތިވަޅި އެއްލަން ގޯތިތެރެއަށް ވެސް ވައިން. މި އޭގެ އިތުރުން އޭގެ ފަހަތުން ހަތަރު ލައިން، ފަސް ލައިން ދޫކޮށްފަ މި އޮންނަނީ ހަމަ ދިން ޖަވާބު މި ސުވާލެއްގަ މި ކަތިލާނެ ކަމަށް ކާކާ ދިމާއަށްތޯ ދައުލަތުން ކުރި ސުވާލުގެ ޖަވާބުގަ އަލީ ޝާރިމްއާ ދިމާއަށް ބުނެފަ އޮތްކަމަށް. މީގެ އިތުރުން މި މައްސަލާގަ ހެކިބަސް ދެއްވި ސަމީރާ އަލީގެ ހެކިބަހަށް ބަލާއިރު، މަހުޟަރު ބަޔާނުގެ ދެވަނަ ސަފުހާގެ ފަހަތުން ތިންވަނަ ލައިންގަ ދައުލަތުން ކުރި ސުވާލެއްގެ ޖަވާބުގަ އިންޒާރު ދިނުމުގެ ގޮތުން ކޮން ސުވާލެއްތޯ، މި ކޯޗެކޭތޯ ބުނީ، ޖަވާބުގަ ހެކިވެރިޔާ ބުނެފަ މި އޮންނަނީ މަރާލާނަމޭ، މިރޭ އަތުނުވިޔަސް އަތުވި ދުވަހަކުން މަރާލާނަމޭ، ކަތިލާނަމޭ، އޮއްވަކޮށް ކޮށާލާނަމޭ އެސޮރު އެގޮތަށް ބުނި ކަމަށް. އެމަ މި ދެން ބާކީ ހުރި ހެކިވެރިޔާގެ ބައިން އެތަނުގަ އެއީ މި އެގޮތުން ހެކިންގެ ތެރެއިން މި އަނިޔާ ލިބުނު އަލީ ޝާރިމްއާ ސަމީރާ އަލީގެ ބަހުން މަރާލާނެ ކަމަށް ބުނިކަން އެނގެން އޮވޭ. ހުސެން ހަސަންގެ ބަހުން މަރާލާނެ ކަމަށް ބުނެފަ ނުވިނަމަވެސް، ކަތިލާނަމޭ ބުނިކަން މި މަހުޟަރު ބަޔާންތަކުން އެނގެން އެބައޮތް. ހުރިހާ ހެކިންގެ ހެކިބަހުން ސާފުވާ މައިގަނޑު ހަގީގަތަށް ބަލާއިރު، އަޙްމަދު ޔާސިރު ދައުވާގަ ބުނާ ދުވަހު އަލީ ޝާރިމް ހިތްހަމަނުޖެހިގެން އަލީ ޝާރިމްއަށް މަރުގެ އިންޒާރު ދިންކަމާ، އެ އިންޒާރު ދީފަ ވަނީ އެވަގުތު އަޙްމަދު ޔާސިރު އަތުގަ ތޫނު އެއްޗެއް އޮވެ، އެ ހަތިޔާރު ބޭނުން ހިފާނެ ކަމަށް ބުނެ ކަމާ، އެ އިންޒާރުގެ އިބާރާތުންނާ އަޙްމަދު ޔާސިރުގެ އަމަލު ކުރިގޮތުން އަލީ ޝާރިމްގެ ނަފްސަށް ގެއްލުމެއް ދީ، މަރާލެވިދާނެ ފަދަ އަމަލެއް ހިންގުމުގެ ފުރުސަތު މި ހާދިސާ ހިނގި ވަގުތު އެތަނުގަ އުފެދިފަ އޮތުންކަން އެނގޭ. މި އެގޮތަށް ދައުލަތުން މި ފާހަގަކުރަނީ ހާދިސާ ހިނގި ވަގުތަކީ އެރޭގެ ދަންވަރުގެ ވަގުތަކަށް ވެފަ އެތަނުގަ ތިބި މި ދެންނެވި ހެކިންގެ އިތުރުން ދައުވާ ލިބޭ ފަރާތްކަމުގަ ވާތީ، އަދި ދައުވާ ލިބޭ ފަރާތް އެތަނުގަ ހުރިއިރު، ދައުވާ ލިބޭ ފަރާތުގެ އަތުގަ ތޫނު ހަތިޔާރެއް އޮތުމުން އެ ފުރުސަތު އޮތްކަމަށް މި ދަލާލަތު ކޮށްދޭ ކަމަށް ދައުލަތުން ގަބޫލުކުރާ. ގާނޫނު ނަންބަރު 17/2010 ބިރުދެއްކުމާ ނުރައްކާތެރި ހަތިޔާރާ ތޫނު އެއްޗެހި ގެންގުޅުން މަނާކުރުމުގެ ގާނޫނުގެ މަގްސަދަށް ބަލާއިރު، މި ގާނޫނުގެ ބޭނުމަކީ މީސްމީހުންގެ ފުރާނަޔާ ނަފްސާ މުދާ ގެއްލުން ދިނުމާ، ގެއްލުމެއް ލިބިދާނެ ފަދަ އެންމެހާ ކަންކަން ހުއްޓުވުމާ، ބިރުދެއްކުމާ، އިންޒާރު ދިނުން ފަދަ އެންމެހާ ކަންކަން ހުއްޓުވުންކަން މި ގާނޫނުގެ އެއްވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވޭ. މި ގާނޫނުގެ 10 ވަނަ މާއްދާގެ ހާއަށް ބަލާއިރު، ބިރުދެއްކުން ނުވަތަ އިންޒާރު ދިނުން މާނަކޮށްފަ މިއޮންނަނީ، ސީދާ މީހެއްގެ ގާތަށް އައިސް ނުވަތަ މުވާސަލާތީ އާލާތެއް މެދުވެރިކޮށްގެން ނަމަވެސް، މީހެއްގެ މުދަލަށް ނުވަތަ ޖިސްމަށް އެއްވެސް މިންވަރެއްގެ ގެއްލުމެއް ނުވަތަ އަނިޔާއެއް ދިނުން ކަން ބަޔާންކޮށްފައިވޭ. ގާނޫނު ނަންބަރު 17/2010ގެ ބޭނުމާ މަގްސަދަށް ބަލާއިރު، އެނގިގެން މިދަނީ މި ގާނޫނުން އައިސްފާ މިވަނީ މީސްމީހުންގެ މުދަލާ ނަފްސު ހިމެނޭހެން ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުން ކަމާ، އެ ރައްކާތެރިކަން ގެއްލޭނެ ފަދައަކުން އެހެން މީހަކު އަމަލުކޮށްފިނަމަ، ނުވަތަ ބުނާ ބަހަކުން އަމަލު ނަމަވެސް، އެކަން ދައްކުވާދީފިނަމަ، ގާނޫނުގެ ބޭނުމަށް އެމީހާ ކުރަނީ ކުށެއްކަން. އަނޑު މި ފޯމުގަ ނިހިމެނޭ. އެހެންނަމަވެސް ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2021/SC-A/79. އެއީ ދިވެހި ދައުލަތް އޭޖީ އޮފީސް ވާސަސް އަތަމާ މެރިން އިންޓަރނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑުގަ މި އެ މައްސަލާގަ މި ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުން ގާނޫނު މާނަކުރުމުގަ ކޯޓުތަކުން އަމަލު ކުރަން ޖެހޭނެ، ބަލަން ޖެހޭނެ މިންގަނޑު ބަޔާންކޮށްދީފަ އޮވޭ. އެގޮތުން ކޯޓުން މި މާނަކުރަންޖެހޭ މާއްދާ ނުވަތަ އިބާރާތް ހިމެނޭ ގާނޫނު ކިޔަންވާނީ އެއް ރޮއްޖަކުން ވިޔެފައިވާ އެކަތިގަނޑެއް ގޮތުގަ ކަމަށް ބަޔާންކޮށްފައިވޭ. ގާނޫނުގަ ހިމެނޭ ވަކިވަކި ބައިތައް ކޯޓުން ކިޔާ މާނަކުރަންވާނީ މުޅި ގާނޫނުގެ ވަށައިގެންވާ ސިޔާސަތާ މަގްސަދުގެ ފުޅާ އިމުގެ ތެރޭގަ ކަމަށް އެ ގަޟިޔާގަ ބަޔާންކުރައްވާފައިވޭ. މި އެހެންކަމުން މި ގާނޫނުގެ މަގްސަދާ މި ދައުވާއަށް ބަލާއިރު، މި ދައުވާގެ ދައުލަތުން ސާބިތުކޮށްދޭންޖެހޭ އުންސުރަކީ، އަޙްމަދު ޔާސިރުގެ އަމަލުން ނުވަތަ ބަހުން ނަމަވެސް އަލީ ޝާރިމްގެ ނަފްސަށް ނުވަތަ މި ނަފްސަށް ނުވަތަ މުދަލަށް ގެއްލުމެއް ދީފާނެ ކަމުގެ ބިރުދައްކާފަ ވުން ކަމަށް ވާއިރު، ދައުލަތުން މި ދައުވާ ސާބިތުކުރަން ހުށަހެޅި ހަތަރެއް ހެކިންގެ ބަހުން އެކަން ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާ އަލިފުގަ ބުނާ މިންވަރަށް ސާބިތުވާކަމަށް ދައުލަތުން ދެކެން. މީގެ އިތުރުން، ހެކިންގެ ހެކިބަހުގަ ހުރި ފުށުއެރުން ކަމަށް ބުނެ ކޮށްފައި އޮތް ދައުވާ ކުށް އަޙްމަދު ޔާސިރު މައްޗަށް ސާބިތު ނުކުރެވޭނެ ކަމަށް ފާހަގަކޮށްފައިވާ ނުކުތާއަށް ނަޒަރުކުރާއިރު، ހެކިންގެ ތެރެއިން ދެއިން ހެކިން ކަމުގަވާ އަލީ ޝާރިމްއާ ސަމީރާ އަލީ ދައުވާ ސީޣާގަ ބުނާ އިބާރާތް ކަމުގަ މަރާލާނެ ކަމުގެ މި އިބާރާތް ބޭނުންކޮށްފައިވޭ. މީގެ އިތުރުން، ދެން ހުރި ހެކިވެރިޔާ ކަމުގަ ހުސެން ހަސަންގެ ބަހުން ސީދާ އެ އިބާރާތް ނުބުނި ނަމަވެސް، އަޙްމަދު ޔާސިރު ރުޅިއައިސްގެން އަލީ ޝާރިމްއާ ދިމާއަށް އަލީ ޝާރިމްގެ ނަފްސަށް ގެއްލުން ދޭނެ ކަމަށް ބުނެ އިންޒާރު ދިންކަން އެނގެން އޮވޭ. ބާކީ ހުރި ހެކިވެރިޔާ ކަމުގަ އަޙްމަދު ޝާހިދުގެ ބަހަށް ބަލާއިރު، އިންޒާރު ދިނުމުގެ ގޮތުން ބަހެއް ބުނި އަޑު ނީވުނު ނަމަވެސް، އަޙްމަދު ޔާސިރު ރުޅިއައިސްގެން ކަތިވަޅިއާއެކު އަލީ ޝާރިމްއާ ދިމާ ދިޔަކަން މި ބުނެފަ އޮންނަކަން އެނގެން އޮވޭ. ދައުލަތުން ކުރި ދައުވާ ސާބިތުކުރުމަށް ހާޒިރުކުރި ހެކިންގެ ބަހުގެ ތަފާތަކީ މައްސަލާގެ ސާބިތު ނުކުރެވޭވަރުގެ ޖައުހަރީ ތަފާތެއް ކަމަކަށް ދައުލަތުން ނުދެކެން. އެހެނީ ގާނޫނުގެ މަގްސަދަށްޓަކާ، ގާނޫނުގެ ބަޔާންކުރާ ކުށް ބަޔާންކުރުމަށްޓަކާ ސާބިތުކޮށްދޭންޖެހޭ މިންވަރު އެ ހެކިންގެ ބަހުން ސާފުވާން އެބައޮތް. އަދި ދައުވާ ސީޣާގަ ބޭނުންކޮށްފައި އިބާރާތް މި މައްސަލާގެ ހުށަހެޅި ހަތަރު ހެކިންގެ ތެރެއިން ދެ ހެކިންގެ ހެކިބަހުގެ މި އެ އިބާރާތް ވެސް ބޭނުންކޮށްފަ އޮންނަކަން ފާހަގަކުރަން. މީގެ އިތުރުން އިތުރު ކުދިކުދި ތަފާތުތައް ނުވަތަ އިތުރު ތަފްސީލްތައް އެހެން ހެކިންގެ ހެކިބަސް އަދާކުރުމުގަ ދިނުމަކީ އެއީ ހެކިންގެ ހެކިބަހުގަ ފުށުއެރުން ހުރި ކަމުގަ ނުބެލެވޭނެ ކަމަށް ދައުލަތުން ދެކެން. އެގޮތަށް މި ދަންނަވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2017/HCA/369 ނަންބަރު ގަޒިއްޔާގަ ފާހަގަކުރުނު ނުކުތާތަކުގެ އެއްވަނަ ނަންބަރުގަ ފާހަގަކޮށްފަ އޮންނަ ފަދައިން، މި ހެކިންގެ ހެކިބަހުގަ ހުންނަ ކުދިކުދި ތަފާތުތަކީ އެ ހެކިބަހުގަ ފުށުއެރުން ހުރި ކަމުގަ ނުބެލެވޭނެ ކަމަށް މި ފާހަގަކޮށްފަ އޮންނަ ގަޒިއްޔާގެ އަލީގަ. މި ގަޒިއްޔާ ބަލާއިރު ހެކިންގެ ހެކިބަހުގަ ހުންނަ ދައުވާގެ ޖައުހަރަށް އަސަރު ނުކުރާ ފަދަ ކުދިކުދި ފުށުއެރުންތަކީ އެކަމުގެ މައްޗަށް ބިނާކޮށް މުޅި ދައުވާ ސާބިތުކުރުމަށް އޮތް ހުރަހެއް ނޫންކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކަނޑައަޅުއްވާފަ އޮންނަކަން ދައުލަތުން ފާހަގަކުރަން. ދެން މީގެ އިތުރުން މި ތަހުގީގު ބަޔާނުގަ ފާހަގަކުރާ އެންމެހާ ކަންކަން ޝަރީއަތުގަ ދޭ ހެކިބަހުގަ މި ފާހަގަކުރެއްވި ހައިކޯޓުގެ ގަޒިއްޔާ މި މައްސަލަ ތަތްބީޤު ކުރައްވަނީ ކޮން ގޮތަކަށްތޯ؟ އެގޮތަށް މި ފާހަގަކުރަނީ ކުރިން ދެންނެވި ފަދައިން މި މައްސަލާގެ ދައުވާ ސީޣާގަ ބުނާ އިބާރާތް ހުރިހާ ހެކިންގެ ހެކިބަހުގަ ނައިސްގެން އެ އިބާރާތް އިސްތިއުނާފް ފޯމުގަ ފާހަގަކުރައްވާފަ އެބައޮވޭ. އެހެން ނަމަވެސް ކުރިން މި ދެންނެވި ފަދައިން މި އިބާރާތް މި މައްސަލާގަ މި ހެކިބަސް ދިން ހަތަރު ހެކިންގެ ތެރެއިން ދެ ހެކިންގެ ހެކިބަހުގަ ސީދާ އެ އިބާރާތް ވެސް އެބައާދޭ. އެއީ މަރާލާނަމޭ އެ އިބާރާތް އެބައާދޭ. ދެން އިތުރަށް މި އޮންނަނީ ބައެއް ހެކިންގެ ހެކިބަހުގަ އެ އިބާރާތުގެ އިތުރުން އިތުރު ބައިތައް، އިތުރު ވާހަކަތައް އެ ބިރުދެއްކުމުގެ ގޮތުން ބުނި ކަމަށް. އަނެއް ހެކިވެރިޔާގެ ބައިގަ އެ ބައި ނުހިމެނުމަކީ އެއީ، އެއް ހެކިގެ ހެކިބަހުގެ އެ ދެއްކި ވާހަކަތަކާ އަނެއް ހެކީގެ ހެކިބަހާ ފުށުއަރާ ސަބަބެއް ނޫން. އެއީ އިތުރު ތަފްސީލެއް ދިނުން. ދެން އެފަދަ ތަފްސީލެއް ދިނުމަކީ އެމީހަކު އެހުރި ތަނާ މަހައްލުގެ ގޮތުން އެމީހަކަށް އަޑުއިވުނު މިންވަރާ އެ ފެނުނު މިންވަރުގެ މައްޗަށް އެ ތަފާތުތައް މި އައިސްދާނެ އައުމުގެ ފުރުސަތު އޮތް ކަމެއްކަން ދައުލަތުން ފާހަގަކޮށްލާ. މި ހަމަ އެފަދައިން ތަހުގީގު ބަޔާނުގަ ފާހަގަކުރާ އެންމެހާ ކަންކަން ޝަރީއަތުގަ ދޭ ހެކިބަހުގަ ނުހިމެނުމަކީ ހެކިބަހުގެ ފުށުއެރުން އުޅުން ކަމަކަށް ވެސް ނުބެލެވޭނެ. މި މައްސަލައަށް ބަލާއިރު ހެކިން ތަހުގީގަށް ދީފާ ބަޔާނާ ސީދާ ފުށުއަރާ އެއްވެސް ވާހަކައެއް އެއްވެސް ހެއްކަކު ތަހުގީގުގަ މި ޝަރީއަތުގެ ހެކިބަސް ދެމުން ދެއްކި ވާހަކައިގެ ތެރޭގަ ހިމެނިފަ ނުވާކަން ދައުލަތުން ފާހަގަކުރަން. މި މައްސަލައިގެ ހާދިސާ ހިނގާފަވަނީ 11 ޖޫން 2020 ވަނަ ދުވަހުގެ ދަންވަރު 2 ގަޑި 30 މިނެޓު ހާކަން ހާއިރު ކަން ދައުވާ ފޯމަށާ މައްސަލާގެ އެންމެހާ ލިޔެކިޔުމަށް ބެލުމުން އެނގެން އޮންނައިރު، ރޭގަނޑުގެ އެވަގުތުގެ ގޭގެ ގޯތިތެރޭގަ ހިނގާފަވާ މިފަދަ ހާދިސާގެ ހެކިންގެ ގޮތުގަ އެގެއަށް ނިސްބަތްވާ މީހުން ނޫން އެހެން ބަޔަކު ތިބުމަކީ ނާދިރު ކަމެއްކަން ދައުލަތުން ފާހަގަކޮށްލަން. އެހެންކަމުން އެ ގޭގަ ދިރިއުޅޭ މީހުން މައްސަލާގެ ހެކިންގެ ގޮތުގަ ތިބުމަކީ، މައްސަލާގެ ހެކިންގެ މަސްލަހަތު ފުށުއަރާ ކަމެއްކަމުގަ ނުބެލެވޭނެ ކަމަށް ދައުލަތުން ދެކެން. އެއީ އެ ހާލަތުގަ ހެކިބަސް ދޭނެ އިތުރު ބަޔަކު އެތަނުގަ ނެތުމުގެ ސަބަބުން. އެފަދަ މީހުން ތިބޭ ތަނެއްގަ ހިނގާފަ ހާދިސާތަކުގަ އެފަރާތްތަކުގެ ހެކިބަސް ބަލައިގަނެ އެ ބަހުގެ މައްޗަށް މި ގޮތް ނިންމުމަކީ ކުރެވިދާނެ ކަމެއް ކަމަށް ދައުލަތުން ގަބޫލުކުރަން. އެއީ ކޮން އަސާސެއްގެ މައްޗަށް ބިނާކޮށްތޯ؟ މި އެގޮތަށް މި ދަންނަވަނީ އެވަގުތު އެތަނުގެ ހެކިބަސް ދޭނެ އިތުރު އެއްވެސް މީހެއް ނުހުންނާނެ. މި މައްސަލާގެ ހާދިސާ ހިނގި ގަޑިއަކީ ދަންވަރުގެ 2 ގަޑި 30 މިނެޓު. އާއްމު އެގޮތަށް ނިންމާފައި މަތީ މަރުހަލާގެ ނިންމުމެއް ނޫނީ ގާނޫނީ އެއްވެސް ހުއްޖަތެއް އެބައޮތްތޯ؟ އަޅުގަނޑަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އެ ނިންމުން އަޅުގަނޑަށް މިވަގުތު ސީދާ ނަންބަރު ދަންނަވާލަން ދަތިކަމުން އެ އަޅު ނަންބަރު ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމަވާފަ އޮންނާނެ އެ ހާދިސާއަކީ އެ ޖަލުގަ މީހަކަށް އަނިޔާކުރި ހާދިސާއެއް. އެ ނިންމުމުގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފަ އޮންނާނެ އެތަނުގަ ޖަލު އޮފިސަރަކާ ދެކޮޅަށް ހެކިބަސް ދޭން ތިބޭނީ. މިހާރު ތިގޮތަށް ފާހަގަކުރެއްވީމަ ކިހިނެއްތޯ ދެން އަޅުގަނޑުމެން ދެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފަ ހުރިހާ ތިބާވަތުގެ މައްސަލަ ދިރާސާ ކުރަން މިހާރު ދައުލަތުން ވަޑައިގެން މި ވާހަކަ ދައްކަވާއިރުގަ ތައްޔާރުވެވަޑައިގެން ދެއްތޯ ޝަރީއަތަށް ވަޑައިގަންނަވާނެ. މި ވާހަކަ ދައްކަވާ ހަވާލާ ދެއްވާ ކަމަށް ވަންޏާ އެ ހަވާލާ ދެއްވާ ގަޒިއްޔާ ސާފުވާން ޖެހޭނެ. އަދި ގާނޫނީ ވާހަކަތަކެއް ދައްކަވާ ކަމަށް ވަންޏާ އެ ތަތްބީޤު ކުރެވޭ ގޮތްވެސް ވިދާޅުވެދެއްވަންވާނެ. އާދެ، އަޅުގަނޑު މި އަޑުއެހުމަށް އައުމުގެ ކުރިން ތަންކޮޅެއް ކުރީގެ ގަޒިއްޔާ، އެ ގަޒިއްޔާއަކަށް އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން މި އެ ގަޒިއްޔާ ލިބޭތޯ. އެހެންވެ އަޅުގަނޑު ކުރިން މި ތަފްސީލް ކިޔައިދިންއިރުވެސް ގަޒިއްޔާގެ ވާހަކަ ގެންނަން މި ފާހަގަ ނުކޮށް އޮތީ. ދެން އެކަމަކު މި އެ އަޅުގަނޑަށް މި އަޑުއެހުމާ ހަމަޔަށް އައިއިރު ހައިކޯޓުގެ ވެބްސައިޓުން އެ އަޅުގަނޑަށް އެ ލިބޭ ގޮތެއް ނުވި. އެހެންވެ އެކަން ފާހަގަކޮށްލަން. އެކަމަކު އެ ގަޟިއްޔާގަ ކަން ހިނގާދިޔަ ގޮތް މި ދެންނެވީ އެ ގަޟިއްޔާގަ ހައިކޯޓުން އެ ނިންމާފަ އޮންނަ ނިންމެވުމުން އެއީ އެ ހާލަތުގަ ޖަލު އޮފިސަރާ ދެކޮޅަށް ބާކީ ތިބި ޖަލުގެ ގައިދީންނަކީ ހެކިން ގޮތުގަ ބަލައިގެނެވިދާނެ ހެކިން ގޮތުގަ. އެއީ ހާލަތުގެ ގޮތުން އަދި އެތަނުގަ މި އިތުރު އެކަން ސާބިތުކޮށްދޭނެ އިތުރު ގޮތެއް ނެތުމުގެ ސަބަބުން އެ ހާލަތަށް ބަލާ އެ ހެކިން ބޭނުންކުރެވިދާނެ ކަމަށް. އަޅުގަނޑަށް މިވަގުތު ނަންބަރު ދަންނަވާލާކަށް ނޭނގެ. ދެން އަޅުގަނޑު ދެވަނަ ނުކުތާގެ ޖަވާބަށް މި ޖެހިލާނަން. އާދެ، މިހާރު ދެވަނަ ނުކުތާގެ އިސްތިއުނާފު ފޯމުގަ އިނގޭތޯ؟ އާދެ. އެއީ ހާ އިނގޭތޯ؟ އެ 8.2ގެ ހާ މިހާރު މި އިސްތިއުނާފު ކުރާ ފަރާތުން ދޫކޮށްލާފަ ވަނީ. އެހެންވެ އެ ބޭފުޅުންގެ މިހާރު ހަމައެކަނި އިސްތިއުނާފު ފޯމުގަ 8.2ގަ ށަވިޔަންޏާ ނޫނާ ވާނެ އިނގޭތޯ؟ އާދެ. އާދެ، އަޅުގަނޑު އެހެންމަ މި އެ ނުކުތާ ދޫކޮށްލާފަ މި ބޭފުޅުން ހުށަހަޅާފައި ނުކުތާގަ ޖަވާބުދާރީ ވާނަން. އާދެ، ކުރިއަށް ގެންދަވާ. އާދެ، ޝުކުރިއްޔާ ފަނޑިޔާރު. ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 159 ވަނަ މާއްދާގެ ހާގެ މި، މާފުކުރައްވާ. 156 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ތިންވަނަ ނުކުތާގަ މި އޮންނަނީ ދައުވާލިބޭ މީހާގެ މައްޗަށް ކުށް ސާބިތުވާކަމުގެ ނިންމުމުގަ ފަނޑިޔާރު ރިޢާޔަތްކުރި ކަންކަމާ އެ ނިންމުން އެފަދައިން ނިންމި ސަބަބުތައް މި ޝަރީޢަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގަ ހިމަނަންވާނެ ކަމަށް. މި މައްސަލާގަ ޝަރީޢަތް ނިމުނު ގޮތުގެ ރިޕޯޓަށް ދައުލަތުން ބަލާއިރު، އެ ރިޕޯޓުގެ 5.15ގަ މި ޝަރީޢަތުން މި މައްސަލާގަ މި ނިންމި ނިންމުމަށް ވާސިލްވި ސަބަބު ބަޔާންކޮށްފަ އޮވޭ. އެގޮތަށް ބަލާއިރު، މި އޮންނަނީ މައްސަލާގެ ހިމެނޭ ފަރާތްތަކުން ޝަރީޢަތުގެ މަޖިލީހުގަ ދައްކާފަ ވާހަކަތަކާ، މައްސަލައާ ގުޅުންހުރި އެންމެހާ ލިޔެކިޔުންތަކަށް ގާނޫނީ ނަޒަރަކުން ބަލާއިރު. ދެން މި ނުކުތާއަށް އިތުރު ތަފްސީލް ދޭ ގޮތުން މި ރިޕޯޓުގެ މަތީގަ އެހެރި ހުރިހާ މާއްދާއެއްގަ ހެކިން ހެކިބަސް ދިން ގޮތާ، ދައުލަތުން ދައްކާފަހުރި ވާހަކަތަކާ، މި އިސްތިއުނާފު ކުރާ ފަރާތުން ދައްކާފަހުރި ވާހަކަތަކާ، މި ހުރިހާ ވާހަކަތަކުގެ ތަފްސީލް މި ރިޕޯޓުގެ މަތީގަ ހުރި ނަންބަރުތަކުގަ އެބަ ހުރި. އެހެންކަމަށްވާނަމަ، މި ދެންނެވި 5.15ގަ އެ ރިޢާޔަތްކުރާ އެންމެހާ ލިޔެކިޔުންތަކާ، ޝަރީޢަތުގެ މަޖިލީހުގަ ދައްކާފަހުރި އެންމެހާ ވާހަކަތަކަކީ މި ރިޕޯޓުގެ މަތީގަ ފާހަގަކުރައްވާފަހުރި ކަންކަން ކަމަށް ދައުލަތުން ގަބޫލުކުރަން. އެހެންކަމުން އެ ހުރިހާ ހެކިންގެ ހެކި، އެ އިބާރާތުގެ މާނައަކީ މި މައްސަލާގަ ދެވިފަހުރި ހެކިންގެ ހެކިބަހުން ކަން، ހެކިބަހާ އަދި ހުށަހެޅިފަހުރި އަދި ދައުވާ ލިބޭ ފަރާތާ ދައުވާ ކުރާ ފަރާތުން ދައްކާފަހުރި ވާހަކަތައް ކަމަށް ދައުލަތުން ގަބޫލުކުރަން. އެކަން އިތުރަށް އެނގެނީ ހަމަ މި ނުކުތާގަ، އެކަންކަމަށް ނަޒަރުކުރ ބަލާއިރު، ދައުވާ ފޯމުގަ ބަޔާންކުރާ ކުށް އަޙްމަދު ޔާސިރު ކުރިކަން ހެކިންގެ ހެކިބަހުން އެނގެން އޮންނަ ކަމަށް ޝަރީޢަތުން ފާހަގަކުރައްވާފައި އެބައޮވޭ. މައިގަނޑު ގޮތެއްގަ މި ހުކުމަށް ވާސިލުވި ގޮތަކީ، މައްސަލާގަ ހެކިންނާ ހުށަހެޅުނު އެންމެހާ ލިޔެކިޔުންތަކަށް ބަލާއިރު، ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގެ އަލިފުގަ އެ ވަޒަންކުރާ މިންގަނޑުން ހެކިންގެ ހެކިބަހުން ކުށް ދައުވާ ލިބޭ މީހާގެ މައްޗަށް ނުވަތަ އިސްތިއުނާފު ކުރާ ފަރާތުގެ މައްޗަށް ސާބިތުވާ ކަމަށް ޝަރީޢަތަށް ގަބޫލުކުރެވޭތީ ކަމަށް ބަޔާންކޮށްފައިވޭ. އެހެންކަމުން ގާނޫނު ނަންބަރު 12/2016 ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ މި ބަޔާންކުރާ މި ރިޕޯޓުގަ ހިމަނަންޖެހޭ ސަބަބު މި ރިޕޯޓުގަ ހިމެނިފަ އޮތްކަމަށް ދައުލަތުން ގަބޫލުކުރަން. ދެން އެ ކިހާ މިންވަރަކަށް ތަފްސީލް ކުރަންވާނެކަން މި އެ މާއްދާގައި އެގޮތަކަށް ބަޔާންކޮށްފައެއް ނޯވޭ. އެހެންވީމަ، މި އެއީ ކުރިން އެކަންކަމަކީ. ދެން ރިޕޯޓަކީ މި ފަހުން އަމަލު ކުރާ އުސޫލަށް ބަލާއިރު، ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުން ނެރުނު ޝަރީޢަތްކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގަ ރިޕޯޓު އިތުރަށް އޮންނަން ވާގޮތް ތަފްސީލް ކުރައްވާފަ އެބަވޭ. އެހެންނަމަވެސް، މި މައްސަލަ ނިންމެވިއިރު، ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ އެ ގަވާއިދު އޭރު އަމަލު ކުރަން ފަށާފައެއް ނުވޭ. ދެން އޭރު އަމަލު ކުރަމުން ދިޔައީ، މި ހަމަ ކުރިން ވެސް އަމަލު ކުރަމުން ދިޔަ މި ޝަރީޢަތް ނިމުނު ގޮތުގެ ރިޕޯޓް ތައްޔާރު ކުރާ އުސޫލުން އެގޮތަށް ކަމަށް ދައުލަތަށް ގަބޫލު ކުރެވޭ. އަދި ގާނޫނުގައި ބުނާ މިންގަނޑަށް އެ ހުކުމަށް ވާސިލުވި ސަބަބު މިހާރު މި އިސްތިއުނާފު ކުރެވިފައި މި މައްސަލާގަ 5.15ގަ އެ ސަބަބު އެގޮތަށް ރިޢާޔަތް ކުރެވިފައި ކަމަށް ދައުލަތުން ގަބޫލު ކުރަން. ދެން އެ ނުކުތާގަ އިތުރަށް ތަފްސީލު އޮންނަން ވާނެ މިންވަރެއް އެ ގާނޫނުގަ ވަކި ބަޔާންކޮށްފަ ނޯންނާތީވެ، އެގޮތަށް ވަކި ތަފްސީލެއް ނުހިމެނޭތީމަ މި ވާސިލުވި ގޮތް ނެތްކަމަށް ބުނުމަކީ އެއީ ބުނެވިދާނެ، އެގޮތަށް ބުނެވިދާނެ ކަމަކަށް ދައުލަތުން ގަބޫލެއް ނުކުރަން. އެހެންކަމުން، އިސްތިއުނާފު ކުރާ ފަރާތުގެ އެ ނުކުތާގަ ބުނާ އެ ތަފްސީލު ރިޕޯޓުގަ ދީފައި ކަމަށް ދައުލަތުން ގަބޫލު ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އޭރުގެ ރިޕޯޓު ތައްޔާރު ކުރަމުން ގެންދިއުމަށްޓަކާ ވަކި އުސޫލެއް ނުވަތަ ވަކި ގަވާއިދެއް އޮވޭތޯ އެ ރިޕޯޓުގަ ހުންނަންޖެހޭ ކަންކަން ހުންނަންޖެހޭ މިންގަނޑުތައް ބަޔާން ކުރެވިފަ؟ އޭރުގަ ވަކި ގަވާއިދެއް ނޯވޭ. އެހެންނަމަވެސް ޖިނާއީ އިޖުރާއަތު ގާނޫނު ވުޖޫދަށް އައުމާއެކީގަ ރިޕޯޓުގެ ހިމެނެންޖެހޭ ބައިތައް މި ގާނޫނުގެ 156 ވަނަ މާއްދާގަ ކަނޑައަޅުއްވާފައި ވަނީ. ދެން 156 ވަނަ މާއްދާގެ ބޭނުމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފައި ށަވިޔަނީގެ 3 ވަނަ ނަންބަރުގަ އެބުނާ މިންގަނޑު މި ރިޕޯޓުގަ ހިމެނޭ ކަމަށް ދައުލަތުން ގަބޫލުކުރާ. އާދެ. އިސްތިއުނާފް ކުރާ ފަރާތުން، އިސްތިއުނާފް ރައްދުވި ފަރާތުން ދެއްކޭ ވާހަކަތަކާ ގުޅިގެން ފާހަގަކުރައްވަން ބޭނުންވާ ކަމެއް އޮތިއްޔާ ކުރިއަށް ގެންގޮސްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި. އަޅުގަނޑު އެދެން މި ކުރީ ދުވަހުގެ ވާހަކަތައް މި މަޖިލީހުގެ އިތުރަށް ތަކުރާރު ނުވާނެހެން ކުރިއަށް ގެންގޮސްދެއްވުމަށް އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރު. ދައުލަތުން ވިދާޅުވި ޖަވާބު ފޯމަށް ބައްލަވާ އަޅުގަނޑު މައިގަނޑު ތިން ނުކުތާއެއް ފާހަގަކޮށްލާނަން ފަނޑިޔާރު އިނގޭތޯ. ފުރަތަމަ ނުކުތާއަކީ މި ހެކިބަހުގަ ހުރި ފުށުއެރުންތަކުގެ މައްޗަށް ބިނާކޮށް އިސްތިއުނާފް މި ތައްޔާރު ކުރެވިފައިވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2013 ވަނަ އަހަރުގެ 191 ވަނަ ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގެ އިތުރަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2011 ވަނަ އަހަރުގެ 140 ވަނަ ނަންބަރު ގަޒިއްޔާ. މި ދެ ގަޒިއްޔާގަ ފަނޑިޔާރުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަވޭ، ތަހުގީގު ބަޔާނާ ޝަރީއަތުގެ މަޖިލީހުގަ ދީފައި ހެކިބަހާ ވަރަށް ބޮޑަށް ފުށު އަރާފަ ވާތީވެ، ދަށު ކޯޓުން ނިންމި ނިންމުން ބާތިލްކޮށްފަ އެބައޮތް. އެއީ ހަމަ ސީދާ ބޮޑެތި ފުށުއެރުންތަކެއް ކަމަށް ކަނޑައަޅާފަ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2014 ވަނަ އަހަރުގެ 227 ވަނަ ނަންބަރު ގަޒިއްޔާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2013 ވަނަ އަހަރުގެ 95 ވަނަ ނަންބަރު ގަޒިއްޔާ. މި ދެ ގަޒިއްޔާގަ ހައިކޯޓުން ކަނޑައަޅާފަ އެބައޮތް މި ތަހުގީގު ބަޔާނަކާ ޚިލާފަށް ޝަރީއަތުގެ މަޖިލީހުގަ ހެކިބަސް ދީފަ ވާ ކަމުގަ ވާނަމަ، ހެކިބަސް ފުށުއަރާ ކަމުގަ ވާނަމަ، އެއީ ކުށް ސާބިތު ކުރުމަށް ވަރަށް ބޮޑަށް ދެވޭ ބުރަދަން ލުއިވާނެ ކަމެއް ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މިދެންނެވުނު ގަޒިއްޔާތަކުން ކަނޑައަޅާފަ އެބައޮތް. ދެން މީގެ އިތުރަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފަ އެބައޮތް މި މައްސަލާގަ ހެކިންގެ ގޮތުގަ ތިބީ އާއިލީ ހެކިންނޭ. އެގޮތުން ބަލާއިރު ހަމަ މިދެންނެވުނު ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2013 ވަނަ އަހަރުގެ 191 ވަނަ ނަންބަރު ގަޒިއްޔާ އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2012 ވަނަ އަހަރުގެ 186 ވަނަ ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާތަކުގައި ވެސް ހަމަ ފަނޑިޔާރުން ކަނޑައަޅާފަ އެބަހުރި މި އާއިލީ ހެކިބަސް އެއީ ހެކިބަހެއް، އެ ހެކިބަހުގެ ދަރަޖާގަ ބެލެވޭނެ ކަމާ އެއަށް ދެވޭނީ ގަރީނާއެއްގެ ދަރަޖަ ކަމުގަ ކަނޑައަޅާފަ އެބަހުރި. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2013 ވަނަ އަހަރުގެ 191 ވަނަ ނަންބަރު ގަޒިއްޔާގަ މަސްލަހަތު ފުށުއަރާ ހެކިން ކަމުގަ ވާތީވެ، އިސްތިއުނާފް ކުރި ފަރާތުގެ މައްޗަށް އެ ފަރާތްތަކުގެ ހެކިބަސް އެއްކޮޅަށް އައުން ފަނޑިޔާރުން އެއްފަރާތްކޮށް، ދެން މިނިވަން އިތުރު ހެއްކެއް ނެތިގެން މިދެންނެވުނު ގަޒިއްޔާގަ ހައްދުންމަތީ ފުނަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ގަޒިއްޔާ ބާތިލްކޮށް، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2013 ވަނަ އަހަރުގެ 191 ވަނަ ނަންބަރު ގަޒިއްޔާއިން ވަނީ ހުކުމް ކުރައްވާފަ. އެހެންވީމަ، މި އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްލަން ބޭނުން ފަނޑިޔާރު މައްސަލާގަ ސާފު ހެއްކެއް ނެތޭ، އެހެންނަމަވެސް ތަހުގީގު ބަޔާންތަކަށް ބަލާއިރު ވިދާޅުދެއްވިފާނު މި 2013 ވަނަ އަހަރުގެ 191 ނަންބަރު ގަޒިއްޔާގެ އެ ހާދިސާއަކީ ކޮންތަނެއްގެ ކިހިނެއް ހިނގާ އުޅޭ ހާދިސާއެއްތޯ؟ މި ހާދިސާއާ އެއްގޮތް ހާދިސާއެއްތޯ އެއީ؟ އާދެ ފަނޑިޔާރު. އެގޮތަށް ވިދާޅުވެފާނެ. އެއީ ހައްދުންމަތީ ފޮނަދޫގަ ހިނގި ހާދިސާއެއް. އެ ހާދިސާގަ ހަމަ މި ތޫނު ހަތިޔާރަކާ އެއްކޮށް މީހަކާ ދިމާލަށް މަރުގެ އިންޒާރު ދެނީ އިނގޭތޯ ފަނޑިޔާރު. މަރުގެ އިންޒާރު ކޮންތަނެއްގަތޯ؟ އެ ހައްދުންމަތީ ފޮނަދޫ އެ ވަލުތެރެ އަޅުގަނޑަށް، ވަލުތެރެ އިނގޭތޯ ފަނޑިޔާރު. ރުން އަޅަން ވެގެން އުޅެނިކޮށް ދެމީހެއްގެ ދެމެދުގަ ޒުވާބެއް ހިނގައިގެން މި ހާދިސާ މި ހިނގަނީ. އެ ހާލަތުގަ އެކަކު މި އިސްތިއުނާފް، މި ރައްދުވާ އިސްތިއުނާފް ކުރާ ފަރާތުން މަރުގެ އިންޒާރު ދިން ކަމަށް ބުނެ އަނިޔާ ލިބުނު ފަރާތުން މި ފުލުހުންނަށް މައްސަލަ ހުށަހަޅަނީ. އެ ހާލަތުގަ މަރުގެ އިންޒާރު ދިނުމަށް އަނިޔާއެއް ދޭނެ ކަމަށް ބުނި އިބާރާތުގަ ވަރަށް ބޮޑަށް ފުށުއެރުންތަކެއް ހުރި ތަހުގީގު ބަޔާނާ ހެކިންގެ ހެކިބަސް ދީފަ ހުރި ގޮތާ. ދެން އަދި ހަމަ މިދެންނެވުނު ގަޒިއްޔާގައި ފޮނަދޫ މައްސަލާގަ ފޮނަދޫ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓު 2013 191 ވަނަ ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގަ އަނިޔާ ލިބުނު ފަރާތުގެ އަންހެނުންގެ ހެކިބަހާ، އަނިޔާ ލިބުނު ފަރާތުގެ މި ދަރިޔަކާ އިނދެގެން އުޅޭ މީހެއްގެ ހެކިބަސް ވެސް ހަމަ އެއްފަރާތްކޮށްފަވޭ މަސްލަހަތު ފުށުއަރާތީ އިނގޭތޯ ފަނޑިޔާރު. އެހެންވީމަ މި މައްސަލައަށް ބަލާއިރުގަ، މި މައްސަލާގަ ވެސް ހަމަ ބޮޑަށް އަލީ ސާރިމްގެ އާއިލާގެ މި ތިބީ. ދެން އޭގެ އިތުރަށް އަލީ ވަހީދު ލާމު ލާމް މާބައިދޫ ކަނޑުރޯދި ކިޔާ މީހަކު ހުރި އެ ތަނުގަ އިނގޭތޯ. އެއީ މައުލޫމާތު ލިބޭ ގޮތުން މި އިސްތިއުނާފް ކުރާ ފަރާތާ އެއްވެސް ކަހަލަ އާއިލީ އެއްވެސް ގުޅުމެއް ނެތް މީހެއް އެއްވެސް. އެހެންވީމަ އެފަރާތް ހެއްކެއް ގޮތުގަ ދައުލަތުން ހުށަހަޅާފައިވެސް ނުވޭ. އެހެންނަމަވެސް ދައުލަތުގެ ހެކިންގެ ގޮތުގަ ހުށަހަޅާފަ ހުރި އެންމެންގެ ވާހަކަތަކުން އެބަ އެނގޭ އެފަރާތް އެތަނުގަ ހުރިކަން. އެހެންނަމަވެސް މި ދެންނެވުނު ފަރާތް އަލީ ވަހީދު ދައުލަތުން ހެއްކެއް ގޮތުގަ ހުށަހަޅާފައިވެސް ނުވޭ. އަލީ ވަހީދުގެ ތަހުގީގު ބަޔާނަށް ބެލިއިރުގަ އަލީ ވަހީދު އެބަ ބުނޭ ހާދިސާ ހިނގި ތަނުގަ އޭނަ ނެތްކަމާ، އެ ހާދިސާ ހިނގި ތަނަށް އޭނަ ނުދާކަން. އެހެންވީމަ މިވެސް ޝައްކުތަކެއް ހަގީގަތުގަ މި ހާދިސާ ހިނގާފަ، ހަގީގަތުގަ ހިނގާފަ ވާކަމާމެދު އުފެދޭ ޝައްކެއްކަމަށް ގަބޫލު ކުރެވެނީ. ދެން އިސްތިއުނާފީ ދެވަނަ ނުކުތާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓާ ގުޅޭގޮތުން ފާހަގަކޮށްލަން ބޭނުން މިހާރު ރިޕޯޓް ކޯޓުގަ މައްސަލަ ހިނގަމުން ދިޔައިރުގަ ހާދިސާ ހިނގި ތަނުގަ ނެތްކަމުގަ ދިފާއު ނަގާފަވޭތޯ؟ ނުވޭ އިނގޭތޯ ފަނޑިޔާރު، ނުވޭ. ދެން އަޅުގަނޑު މިދެންނެވީ މި ޔާސިރު އެތަނުގަ ހުރި ވާހަކައެއް ނޫން، ހެކިވެރިޔާ އެތަނުގަ ނެތްކަމަށް ހެކިވެރިޔާ ވިދާޅުވި. އެހެންނަމަވެސް މިދެން ހުށަހެޅި ހެކިންގެ، ދައުލަތުން ހުށަހެޅި ހެކިންގެ ހެކިބަހަށް ބަލާއިރުގަ މި ދެންނެވުނު އަލީ ވަހީދު އެ ތަނުގަ ހުރިކަން އެ ހެކިންގެ ބަޔާންތަކުން އެނގޭ އިނގޭތޯ ފަނޑިޔާރު. އެހެންނަމަވެސް ދައުލަތުން އަލީ ވަހީދު ހުށަހަޅާފައެއް ނުވޭ ހެއްކަކަށް. ދެން އިސްތިއުނާފީ ދެވަނަ ނުކުތާގެ ތިންވަނަ ނަންބަރުގަ ފާހަގަކޮށްލަން ބޭނުން މިހާރު ރިޕޯޓް ތައްޔާރު ކުރާ އިރުގަ ވެސް މި ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ އެ މާއްދާގެ މަޤްޞަދަށް ބަލާއިރުގަ ހަމަ ވަރަށް ބޮޑަށް ތަފްސީލީ ގޮތެއްގަ ރިޕޯޓް އޮތުން އެ މަޤްޞަދަށް ބަލާއިރު މި އިސްތިއުނާފް ކުރާ ފަރާތަށް ގަބޫލު ސަބަބަކީ، އެ ހެކިންގެ ހެކިބަސް ވަޒަން ކުރި ގޮތާ ހެކިބަހުގަ ފުށުއެރުންތަކެއް ހުރިތޯ ނުވަތަ ނެތްތޯއާ، މި ހާއްސަކޮށް އަލީ ސާރިމްއާ ސުވާލު ކުރި ހާލަތުގަ މި އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފައިވޭ ހާދިސާ ހިނގި ގަޑި ވެސް ތަފާތު ކަމަށް. އެހެންވީމަ އެއީ ފުށުއެރުމެއްތޯ ނުވަތަ ނޫންތޯ ނުވިތާކަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2012 ވަނަ އަހަރުގެ 187 ވަނަ ނަންބަރު ގަޒިއްޔާގަ ފަނޑިޔާރުން ކަނޑައަޅާފައިވޭ ޝަރީއަތުން ބައްލަވަން ޖެހޭނެ އެއީ އާއިލީ ހެކިބަހެއްތޯ، އާއިލީ ގޮތުން ތިމާގެ ބައެއްތޯ އަނިޔާވި ފަރާތާ އެއްކޮޅަށް ހެކިބަސް ދީފަ ވަނީ. އެހެންވީމަ މައްސަލަ ބެލި ދަށުކޯޓުގެ ފަނޑިޔާރުވެސް ހެކިބަހަށް ވަޒަން ކުރުމުގަ ނުވަތަ ބުރަދަން ދިނުމުގަ އެއީ އާއިލީ ގޮތުން ގުޅުން ހުންނަ ފަރާތެއްތޯ ނުވަތަ ނޫންތޯ، ފުށުއެރުމެއް ހުރިތޯ ނުވަތަ ނޫންތޯ، ކޮން ގޮތަކަށްތޯ ހުކުމަށް ވާސިލް ވެވުނީ، އެ ތަޠްބީޤު ކުރުމުގަ ގާނޫނު ނުވަތަ މަތީ މަރުހަލާގެ ނިންމުން ތަޠްބީޤު ކުރާ ހާލަތުގަ ފުށުއެރުމެއް އެބަހުރިތޯ ނުވަތަ ނޫންތޯ، އެ ކަންކަމަށް ރިއާޔަތްކޮށް ވަޒަން ކުރެވިގެން ހެދު ހުކުމަކާ ހަމަ މި އާދެވެނީ. އެހެންނަމަވެސް މި ޝަރީއަތް ނިމުމުގެ ރިޕޯޓަށް ބެލިއިރު އޮތީ ހަމައެކަނި ހެކިންގެ ހެކިބަހުން ކުށް ސާބިތުވޭ. އެ މިންވަރަށް ވުރެ ތަފްސީލުކޮށް ހަމަ އެންމެ އަކުރެއް ވެސް ނެތް. އެހެންވީމަ ހަގީގަތުގަ މި ހުކުމަށް ވާސިލްވި ސަބަބެއް ނެތް ފާހަގަކޮށްފަކާއި. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އިތުރަކަށް ފަނޑިޔާރުންނެއް މި މަޖިލީހުގަ ދައްކާނެ. އަޅުގަނޑު އެހެންވީމަ މި ފަހު ފުރުސަތުގެ ގޮތުން ދެ ފަރާތަށް ވެސް ފުރުސަތެއް އަރުވާފަ މައްސަލާގެ އަޑުއެހުންތައް މި ނިންމާލާން ކަމަށް އިނގޭތޯ. މިހާރު ދެއްކެވި ވާހަކަތަކުގެ އިތުރަށް މި އިސްތިއުނާފް ކުރާ ފަރާތުން މި ކަމެއް ފާހަގަކުރަން ބޭނުން ވަންޏާ ފާހަގަކޮށްދެއްވާ މި ފަހު ފުރުސަތު އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިސް ފަނޑިޔާރު. މަޑުކޮށްދެއްވައްޗާ. މަޑުކޮށްދެއްވައްޗާ. އަޅުގަނޑުމެންނަށް އިސްތިއުނާފް ރައްދުވާ، އިސްތިއުނާފް ކުރައްވާ ފަރާތް މިހާރު ނުފެންނާތީ. އަޙްމަދު ޔާސިރު. ކޮންޓްރޯލް ރޫމް ޗެކްކޮށްލަދެއްވާ. މައްސަލައިގެ އަޑުއެހުން ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް ދެވިފަ އޮތީމަ އަޅުގަނޑު ވެސް އަދި މައްސަލައިގެ އަޑުއެހުން ކުރިއަށް ގެންދެވޭތޯ ކުޑަކޮށް މަޑުކޮށްލާނަން. ޔާސިރު، ޝަރީއަތުގެ އަޑާ މަންޒަރު ސާފުކޮށް ލިބޭތޯ؟ މައިކް އޮން ކޮށްލަދޭ. އަޑު ލިބޭތޯ؟ އަޑު ލިބޭ. އާދެ، މަނާ. އިސްތިއުނާފް ކުރާ ފަރާތުން މި ފަހު ފުރުސަތު ގޮތުގަ ކުރިއަށް ގެންގޮސްދެއްވާ. މި ވަގުތު ޔާސިރު ގުޅިފަ ހުރީމަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ފަނޑިޔާރު. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2013 ވަނަ އަހަރުގެ 95 ވަނަ ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގަ ފަނޑިޔާރުން ފާހަގަކޮށްފައިވާ އުސޫލާ އެއްގޮތަށް، ތަހުގީގު ބަޔާނަކާ ނުވަތަ ޝަރީއަތުގަ ދީފައި ހެކިބަހާ ފުށުއަރާ ހާލަތުގަ އެއީ ހެކިބަހުގެ ސައްހަކަމާމެދު ސުވާލު އުފެދޭ ކަމެކޭ. އެހެންވީމަ މި މައްސަލާގެ އިސްތިއުނާފް ބިނާ، މުޅި އިސްތިއުނާފް ބިނާކުރެވިފައިވަނީ އެ އިންޒާރު ދިނުމަށްޓަކާ ބުނި އިބާރާތަށް ބަލާ އެ ހެކިބަހުގެ ސައްހަކަމާމެދު ސުވާލު އުފައްދާ. އެގޮތުން ތަހުގީގާ ހަމަ ޝަރީއަތުގެ މަޖިލީހުގަ ދީފައި ހެކިން ހެކިބަހުގަ ބޮޑެތި ފުށުއެރުންތަކެއް ހުރުމާ، މައްސަލައާ ގުޅިގެން ބޮޑަށް މަސްލަހަތު ފުށުއަރާ ހެކިން ތިބުމާ އެއްކޮށް، މައްސަލާގަ ކުށް ސާބިތު ކުރެވޭ މިންގަނޑަށް ހެކިބަސް ލިބިފައެއް ނުވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ދެކޭ ގޮތަކީ. ދެން މައްސަލާގަ ހުކުމަށް ވާސިލުވި ގޮތްވެސް ފަނޑިޔާރު ތަފްސީލީ ގޮތެއްގަ ބަޔާންކޮށްފައެއް ނުވޭ. ހަމައެކަނި ހެކިންގެ ހެކިބަހުން ކުށް ސާބިތުވާ ކަމަށް ނިންމާފަ މިވަނީ. ވީއިރު އެއީ ހެކިންތައް، ހެކިބަސް ސާފު ހެއްކެއްތޯ ނުވަތަ ނޫންތޯ، ގަރީނާގެ ދަރަޖަތޯ، ފުށުއެރުމެއް ހުރިތޯ ނެތްތޯ، މިކަންކަން ސީދާ ޝަރުއީ ނިންމުމުގެ ރިޕޯޓެއްގެ ބޭނުމަކީ އެއީ ހުކުމަށް ވާސިލުވި ސަބަބުތައް ތަފްސީލުކޮށް ކިޔަން ފަސޭހަވާ ގޮތަށް އޮތުން. އެހެންނަމަވެސް، މައްސަލާގަ ހުކުމަށް ވާސިލުވި ގޮތެއް ވެސް ބަޔާންކޮށްފައެއް ނުވޭ. އެހެންވީމަ އިސްތިއުނާފް ކޮށްފަ ހުރި މި ނުކުތާތަކަށް ރިއާޔަތްކޮށްދެއްވާ ހަމަ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އެދޭ ފަރުވާއެއް، މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ފަރުވާއަކީ ހަމަ ހައްދުންމަތީ މާބައިދޫ ކޯޓުގެ އިސްތިއުނާފް ކުރެވިފައިމިވާ ގަޒިއްޔާ A16/03/2020 ނަންބަރު ގަޒިއްޔާ ބާތިލްކޮށްދެއްވުން. އިސްތިއުނާފް ރައްދުވާ ފަރާތު ފަހު ފުރުސަތު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ޚުލާސާ ގޮތެއްގައި އެންމެ ފުރަތަމަ ފާހަގަކޮށްލުމުގެ ކުރިން ދައުލަތުގެ އިސްތިއުނާފް ޖަވާބު ފޯމުގެ 4.2.3ގަ މި އޮތް ކުޑަ ތަންކޮޅެއް އިސްލާހު ކޮށްލާނަން. އެއީ ދަށުކޯޓުގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގެ މިހާރު ލިޔެފަ އޮންނާނީ 5.14. އެހެންނަމަވެސް ރަނގަޅު ގޮތަކީ 5.15. އަޅުގަނޑު އެކަން ރެކޯޑަށްޓަކާ ފާހަގަކޮށްލާނަން. ދެން ޚުލާސާ ގޮތެއްގަ މި ދައުލަތުން ފާހަގަކޮށްލަން އޮތީ މި ހެއްކާ ގުޅިގެން ފާހަގަކުރި މި ކަންކަމަށް ބަލާއިރު، އިސްލާމީ ޝަރުއީ އަދި ގާނޫނީ އުސޫލަކީ ވެސް އެމީހެއްގެ މަސްލަހަތު ފުށުއަރާ އެހާ ގާތް މީހުންގެ ހެކިބަސް، އެމީހާ އެއްކޮޅަށް ދޭ ހެކިބަސް ބަލައި ނުގަތުން އެއީ އާންމު އުސޫލު. އަދި ދިވެހިރާއްޖޭގައި ވެސް އަމަލު ކުރަމުންދާ އުސޫލަކީ އެއީ. އެހެންނަމަވެސް އެއަށް ދީފަ ހުރި ބައެއް އެކްސެޕްޝަންތަކުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ކުރިން ވެސް ފާހަގަކުރެއްޖެ. އޭގެ އިތުރުން ހަމަ ދައުލަތުން އިތުރު ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފަ ހުރި ދެ ގަޒިއްޔާއަކާ ހަވާލާ ދޭނަން. އެގޮތުން މި މައްސަލާގެ ހާދިސާ ހިނގާފަ ވަގުތާ ހާލަތަށް ބަލާ، އެ ހާދިސާ ހިނގި ތަނުގަ އެފަދަ ފަރާތްތައް ނޫން އިތުރު މީހުން ނެތްނަމަ، މި އެފަރާތްތަކުގެ ހެކިބަހަށް ބުރަދަން ދެވިދާނެ ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2011/HCA/120 ނަންބަރު ގަޒިއްޔާގަ މި ފާހަގަކުރެވުނު ނުކުތާތަކުގެ ށަވިޔަނި އެއީ ސޮފްހާ ނަންބަރު 5 އަދި 6ގަ ބަޔާން ކުރައްވާފަ އޮވޭ. އަދި މިފަދަ ހާލަތުގަ މި މައްސަލާގަ މިހާރު ކުރިމަތިވެފަ މިވާ ފަދަ ހާލަތް، އެ ދަންވަރުގަ އެހެން މީހަކަށް އެ ނުފެނި މިފަދަ އެހެން މީހުން ނޫޅޭ، އެފަދަ ދަނޑިވަޅުތަކުގަ، އެފަދަ ވަގުތުތަކުގަ ހިނގާ މިފަދަ ހާލަތްތަކުގަ އެތަނުގަ ތިބޭ ހެކިންނަކީ ހަމައެކަނި އެ ހެކިންނަށް ވެފަ. އެއީ މި އަނިޔާ ލިބޭ މީހާ ނުވަތަ މި ދައުވާ ރައްދުވާ ފަރާތުގެ ގާތް މަސްލަހަތު ހިމެނޭ މީހުންނަށް ވެފަ. އެ ހެކިންނަކީ ފާސިގު ހެކިންނަށް ވީ ނަމަވެސް، އެ މައްސަލައަކީ އޭގެ ސަބަބުން މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކާވާ ބާވަތުގެ މައްސަލަތަކެއް ނަމަ، އެ ހެކިންގެ ހެކިބަސް ބަލައިގަނެވޭނެ ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2009/HCA/286ގެ އެ ގަޒިއްޔާގެ ފާހަގަކުރެވުނު ނުކުތާތަކުގެ ށަވިޔަނި އެއީ ސޮފްހާ ނަންބަރު 5 އަދި 6ގަ ބަޔާން ކުރައްވާފައިވޭ. އެހެންކަމުން މި ހަމަ ކުރިންވެސް ދައުލަތުން މި ފާހަގަކުރި ފަދައިން މި މައްސަލާގަ މި ހެކިބަސް ދޭނެ އިތުރު ހެކިން ގޮތުގަ އެހެން މީހެއް ނެތް. ދެން ދިފާޢުން އެ ފާހަގަކުރައްވާ މި އިތުރު ހެއްކެއް އެއީ މައްސަލާގަ ތަހުގީގުގަ ބަޔާން ނެގިފައި ފަރާތެއް މި ލާމު މާބައިދޫ ކަނޑުރޯޅި އަލީ ވަހީދު. އަލީ ވަހީދުގެ ތަހުގީގު ބަޔާނަށް ބަލާއިރު، މި ހާދިސާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް އަލީ ވަހީދަށް ލިބިފަ ނުވާކަން މި ފާހަގަކޮށްފައިވޭ. އެއީ މި މައްސަލާގަ ދައުލަތުން ހުށަހަޅާފަ ހުރި ހެކިންގެ ބަޔާންތަކުގެ މި ފޯލިއޯ ނަންބަރު 7ގައިވާ ބަޔާން. އެހެންކަމުން މި އެ ހެކީގެ އެންމެ ފުރަތަމަ ތަހުގީގު މަރުހަލާގެ ހެކިވެރިޔާ ދައްކާފައި ވާހަކަ ބަލާފަ ދައުލަތުން އެވަނީ އެ ހެކި ދައުލަތުގެ މައްސަލާގަ މި ހެކިވެރިއެއް ގޮތުގަ ނުހިމަނާ. އޭގެ މާނަޔަކީ މި އިތުރު ކަމެއް އެ ހެކިވެރިޔާ ކުރެން ސާފު ކުރަން ބޭނުންވެފަ ދިފާޢުން އޮތްނަމަހީ އެ ފުރުސަތު ބަންދުވުމެއް ވެސް ނޫން. ދިފާޢުން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެ ހެކިވެރިޔާ ދިފާޢީ ހެއްކެއް ގޮތުގަ ހުށަހަޅައިގެން އެ މި ސާބިތު ކުރަން ބޭނުންވާ ކަމެއް ސާބިތު ކުރުމުގެ ފުރުސަތު އޮތް. ދެން މި މައްސަލާގަ އެ ނުކުތާއަކީ ދިފާޢުން ދޫކޮށްލާފައި ނުކުތާއެއް، ހެކިން ހުށަހެޅުމުގެ ފުރުސަތަށް އެދުނު ނުކުތާ. ދެން އެހެންމަ އެ ތަފްސީލަށް ދިޔުމުގެ މާބޮޑު މާނައެއް ކަމަކަށް ދައުލަތުން ގަބޫލެއް ނުކުރަން. ދެން އަނެއްކަމަކީ، މި ތަހުގީގު ބަޔާނުގަ މި ހެކިން ދެއްކި ވާހަކަތަކުގެ ފުށުއެރުމެއް އޮތްތޯ ނޫންތޯ. ތަހުގީގުގަ މި ދީފަ ހުރި ބަޔާންތަކަށް ބަލާއިރު، އަދި ހަމަ އެ ހެކިން ޝަރީއަތުގެ މަޖިލީހުގަ ދައްކާފަ ހުރި ވާހަކަތަކަށް ބަލާއިރު، ފުށުއެރުމެއް ނެތް. އެހެން ނަމަވެސް، ބައެއް ވާހަކަތައް ތަހުގީގު ބަޔާނުގަ ހުރި ވާހަކަތައް ފާހަގަ ނުކޮށް، އަދި ތަހުގީގު ބަޔާނުގަ ހުރި ކަންކަމާ ގުޅިގެން އިތުރު ތަފްސީލްތައް ޝަރީއަތުގަ ދެއްވާފައި އެބަ. އެ މިންވަރަށް ހެކިބަސް ދެވިދާނެ، އެމީހަކު ތަހުގީގަށް ދީފަ އޮންނަ ބަޔާނާ ގުޅިގެން އެ ފާހަގަކުރި ކަމެއްގެ އިތުރު ތަފްސީލެއް ދެވިދާނެ ކަމަށް ދައުލަތުން ގަބޫލުކުރަން. އަދި ތަހުގީގު ބަޔާނުގަ ހިމަނާފައި ކަމެއް ޝަރީއަތުގެ މަޖިލީހުގަ ހެކިބަސް އަދާކުރާއިރު ނުބުނެ އޮތުމަކީ އެއީ ފުށުއެރުމެކޭ އެގޮތަކަށް ނުބުނެވޭނެ ކަމަށް ދައުލަތުން ގަބޫލުކުރަން. މި އެހެންކަމުން ފުށުއެރުމެއް އޮތްކަމަށް ދިފާޢުން ބުނާ އެ ނުކުތާއެއް މި މައްސަލާގަ ހުށަހެޅި ލިޔެކިޔުންތަކާ، ހެކިންގެ މަޙްޟަރު ބަޔާނާ ރިޕޯޓަށް ބަލާއިރަކު އެ ފުށުއެރުމެއް ފެންނާކަށް ނެތް. އެހެންމަ އެ ފުށުއެރުން އޮތްކަމަށް ބުނާ ބުނުމަކީ އެއީ ރަނގަޅު ބުނުމެއް ކަމަށް ދައުލަތުން ގަބޫލެއް ނުކުރަން. ދެން މައްސަލާގަ މި ކަން ހިނގާފައި ގޮތަށް ބަލާއިރު، އަދި ހުށަހެޅިފަ ހުރި ހެކިތަކަށް ބަލާއިރު، މި ރިޕޯޓުގަ މި ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ފަނޑިޔާރު 5.15ގަ ހުކުމަށް ވާސިލުވި ސަބަބު ބަޔާން ކުރައްވާފައި މިންވަރަކީ މި ގާނޫނުގެ ބޭނުމަށް ކާފީ މިންވަރެއްތޯ ނުވަތަ ފުދޭނެ މިންވަރެއްތޯ އެ އަޅުގަނޑަށް މި ގާނޫނުގަ ވަކި ގޮތަކަށް ބުނެދީފަ ނުވާތީވެ، މި މައްސަލާގަ މި ނިންމުމުގަ އިއްޒަތްތެރި ފަނޑިޔާރުން އެކަމަށް ގޮތެއް ކަނޑައަޅާދިނުމަކީ ދައުލަތުން އެދޭ ގޮތެއް. މި މައްސަލާ ދެން އިތުރަށް ދައުލަތުން ފާހަގަކުރާނެ ކަމެއް ނެތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން، މާފުކުރައްވާ. މައްސަލާގެ ދައުލަތުން އެދޭ ގޮތަކީ ކޮބާތޯ؟ ދެން މައްސަލާގެ ދައުލަތުން އެދޭ ގޮތަކީ މައްސަލާގަ މި ހައްދުމަތީ މާބައިދޫ މެޖިސްޓްރޭޓް ކޯޓުން މައްސަލަ ނިންމާފަ ނިންމެވުމަށް ތާއީދުކޮށް، މައްސަލަ ނިންމާދެއްވުން. ޝަރީއަތުން މައްސަލާގަ އިސްތިއުނާފް ކުރި ފަރާތަށާ އަދި އިސްތިއުނާފް ރައްދުވި ފަރާތަށް ވެސް ވާހަކަ ދެއްކުމަށްޓަކާ އެކަށީގެންވާ ފުރުސަތު އެރުވިފަ މިވަނީ. މި ހިސާބުން މައްސަލާގެ އަޑުއެހުންތައް މި ނިންމާލަނީ. މައްސަލަ ދިރާސާ ކުރަމުން ދާއިރުގަ އިތުރު ކަމެއް ސާފުކުރަން ނެތިއްޔާ އިރާދަކުރެއްވިއްޔާ ދެން އަޅުގަނޑުމެން ބާއްވާނީ މި މައްސަލާގެ ހުކުމް ކުރުމުގެ މަޖިލިސް. މި ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.